আমারে বুলে ফায়েতে থাবড়া মারতো, আমারে তুই ফাস না নি, আস্তা সারা বছরর 6 মাস অনো থাকি, আমারে বুলে হে ফায় না। তার মানে বেটে সুজা গব্বর সিং আ গিয়া এক শিল্লকে আছে না? আমারে বাড়িত নিয়া গাছর লেম্বু খাওয়াইয়া, হ্যাঁ, আপনার ও যখন জানিস সেই আপনার আশিকে এলাহি, আমার সামনে তো উবাইতে পারতো নায়। হুশ করো বেরো ধরো সোনার সামিয়া, খাতা লইয়া যাইরে গিয়া তলবানি বালাইয়া। তুমি হুনছো না আমি আগে মোবাইলর কথা কইছি? কিতা লাগি হ্যান্ডেলে গুদি ঘুরাই দেয়? ইনু, ইনু পর্দা উঠাইয়া মোবাইল লাগল, কোনো দম হইছে। আর তো মজলিসও আর না করতে গেলে। আমি পাঁচবার বাগিবার চেষ্টা করছি, বাগি পারছি না। পাঁচবার। আর মোবাইল যদি আর থাকিলে, মাওলা, আমি এক টুমা আওয়াজ করতাম না। এক টুমা আওয়াজ, এমনিও তো চলিয়ে গেছে, ওয়াজ করার মিজাজও নাই। আমি যদি এখন ওয়াজ করি না, অনো গিয়া বই রই, আপনারা কেউ ওয়াজ করাইতে পারবা না? পারছো না তো? আমি দ্বিতীয়বার মোবাইল দেখলে কিন্তু অসুবিধা হইব। মোবাইল না পাইলে। তিনটা কথা মনো রাখবা ইনশাআল্লাহ। মদিনার গুম্বুজে খাজরায় আর আমরা যেনু বনো, অনু অলা একটা খেলা হইব, যেলা কিয়ামতর দিন। ওই যে তারা মাতিছে, হোসেন ডিস্টার্ব হইব না। হাদিসে প্রমাণ আছে, জিজ্ঞাসা করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে, দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তোমার নাও ডুবাইবা চাইও রে। হরদমে আল্লাজির নাম লইও। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, আমি ফাল টাঙ্গাইবার রশি দিলাম। মোহাম্মদ রসুল মন, হুশ করো বেরো ধরো সোনানো সামিয়া, খাতা লইয়া যাইরে গিয়া তলবানি বালাইয়া। তুমি হুনছো না আমি আগে মোবাইলর কথা কইছি? কিতা লাগি হ্যান্ডেলে গুদি ঘুরাই দেয়? আসিও না গুণমণি পড়ি যাইবায় বান্দ, তুমি কান্দ রে ময়না পাখি, কার লাগিয়া কুরমা ফুলা রান্দ। মহব্বতর সাথে কও লা ইলাহা ইল্লাল্লাহ। এলাহি দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই। আমরার বন্দেগীর মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। আমি যে কই না নি, পেট রোগেতে আঞ্জন মাঞ্জন, ইটা কুরআন হাদিসর লগে মিলাই। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, ডুবাই মুসলমানরে আল্লাহ, দিবাই বেপারীর নাও সাজে। ইলিমর আমি নাম লইতাম নায়, কেউর বদনামও গাইতাম নায়। মাইক পাইলে আর সুরুজ, চান, ইকোনমিক্স, বৈজ্ঞানিক, ই জমিনো আর সারা স্যাটেলাইটর উপরর ওয়াজ। বালা আলিম, বালা মুফতি, রুইয়ে জমিনো যে মানষরে কুনু মানষে কুনু বাদ কমেন্ট করছে না, আমি নাম লইয়ার না চাইও, নেটো যার, বালা করি দিও। ওয়ার্ল্ডো কুনু মানষে কুনু বাদ কমেন্ট করছে না, আমি থই আইছি বাংলাদেশ বেটা। যে মানুষ আটিয়া হজো গেছিল, আপনারার নাম লইন না জানি, নাম জানাই জানইন না নি? আটিয়া গেছিল না নি? আল্লাহর বান্দা গেছে, আবার ঘুরি আইছে না নি? ইলিমে জাগা অর না, আর কুনু ওয়াজ রইল না। ও নেটো আইয়াও অগুতারে আপনার দড়ি দিছইন। ইগুর যাওয়া অইছে না, ইগুর নাম ইবনে শেহাব, ইগুর নাম শয়তান। ও তো আমাদেরও সমষ্টির এক মেসাবে। ওয়ার্ল্ডর জমিনো কুনু মানুষ যাতে হিন্দু মুসলিম থাকি কুনু কমেন্ট বাদ করছে না, কইছে আল্লায় না, বলা নাই। অউ টাইমে একজন মেসাবে নেটর মধ্যে আপনারা দেখছইন, আমি বাদে অউ একলাও এক আলিম, আসামর জমিনো বা হিন্দুস্তানর জমিনো আমি এগুর প্রতিবাদ করিয়া কইলাম, হুনউক্কা, আমি আর হিগু কইছি না, আইজকে কইয়ার। বেটায় কইছিল, "আমি কার হলে তুমার কেনে জ্বলে রে বন্ধু, তুমার কেনে জ্বলে।" ঠিক না বেঠিক? আল্লাহ যিসে আবাদ করে, আরে কোন মুনাফিক উসে বরবাদ করে। আমারে আরো দুই তিন সাকি আছইন, একে কানো আত দি ওয়াজ করে। আমার ভাই চাও, এমন আপনারা তুকারি লাগলা কেনে? আমি যাইবো কি বাড়ি? আমার 200 দিন থেকে বাক্কা সময় ওয়াজ করলি। হুনো, অখানো আত দি আরেকে ওয়াজ করে, ওনার কই নাই, 1 মিনিট বাকি নাই। ইগুর নাম নজরুল ইসলাম যুক্তিবাদী। আমারে বুলে ভাইরে একটা থাবড়া মারলো অনে, মিডিয়া কো। আচ্ছা, হুনো চাইন, এখান মাত মাতো। আমি বরাকো ওয়াজ করি না নি? খাসালো ওয়াজ করি না নি? দিন রাইত করি না নি? তার গাঁও গল্লিত ওয়াজ করি, আমারে বুলে ফায়েতে থাবড়া মারতো। আমারে তুন ফাস না নি, আস্তা সারা বছরর 6 মাস হনু থাকি, আমারে বুলে হে ফায় না। তার মানে বেটে সুজা গব্বর সিং আ গিয়া এক সিল্লক এগু আছে না নি? হুরুতারে ঘুম লাগাইতে এক সিল্লক দিতা, ওই গব্বর সিং গা হুতিলো। অর্থাৎ আমি বড়াই করিয়া না, আমার আল্লারে তাওয়াক্কুল করি কইয়ার, লক্ষ লক্ষ জনতায় বরাকো আমারে লইয়া আঞ্জন মাঞ্জন দিরা, ই সময় তাইন মেকুরো লাখান আটি যায়। দেখইন জানি কানো আত দি ওয়াজ করইন। আলী আহমদ বেয়াদব অগুরে পাইলে, ওলা করলাম মানে, ওলা করলাম মানে, আমারে তুমি বরাকো পাও না। তো আমি অউ মাতো আছলাম, রুয়ে জমিনো কুনু মানষে তার বিরোধিতা মাতিছে না, পারলে দোয়া করছে আর কইছে, "আল্লাহ।" অউ সময় একজন বড় হুজুরে হাদিস কুরআন দি তফসির করিয়া কইছইন, ইগু আবার আটিয়া যায় কেনে, শিহাবু ইবনে শয়তান কইয়া। আমি আর জানতাম পারছি না, সরল সুজা মানুষ, আমি লাইভো আইয়া কইছি, যে মৌলানা ইবনু শিহাবর আপনার বিরোধিতা করে, আপনার ভাইর নাম অখান পয়লা বদলাও। মৌলানা শাহাবুদ্দিন সাব আপনার আপন চাচার ঘরো ভাই, ওলা কিছু মাতিস না। যাই হোক, ইতিমধ্যে আমি মাতিলাম না, মানে, ইটা গেছে আইছে বস। আমার ভাই অকল দেখি তাইন নেটো কিছু ইনডাইরেক্টলি গতবারও মাতিছইন। আমরার অনো আরো সাকি মোল্লা কই, আমারে বাড়িত নিয়া গাছর লেম্বু খাওয়াইয়া, হ্যাঁ, আপনার ও যখন জানিস সেই আপনার আশিকে এলাহি, আমার সামনে তো উবাইতো পারতো নায়, কুন্তাও নায়। আমি, ও ভাই, আমি অনো মিছাল দিছলাম নিজে বড়ই, খলই, শাক লইয়া ট্রেইনো যদি উঠে, কেউ কইবো নি, "ওবা, তুমি আনা টিকেটে শাক লইয়া উঠলায় কেনে?" ইটা যাইন না নি? আমার ভাই রুহুল আমিন নদভী হক্কানি আলিম, বেচারায় কেউরর বদনাম গায় না। হ্যাঁ, অবশ্য প্রশংসা, দাম পাইতে গেলে দাম দেওয়া লাগে। আমি আইয়া যদি ইখান মাইক ধরি ইনু সম্মান দিতাম না, বুলে তাইনে আর আমি আসমান জমিনে ডিফারেন্স কইছি না নি? আল্লায় আমারে সম্মান, আমি হক্কানি মানষর সামনে কুন্তাও নাই, পাওর ধুলা নাই। অইলে আমারে যদি কেউ চিন্তা মারইন, আমি তানে ছাড়ি না, লইয়া লেফটো। আমি তানে ছাড়ি না। অউ একজনে গেছলায় নি কয়দিন আগে, চুরর মার বড় গলা। হ্যাঁ, আমি তোর লগে ব্যক্তিগত ঢং করলাম, কুনুখান ইয়ে করি লিতে নি। আমার আল্লাহ আছইন, বাতে দেখছো নি? যাই হোক ভাই।